गुड इवनिंग टू गगन सर। गुड इवनिंग मॉम। या टुडे इज द 7th क्लास हिंदी। ओके। या चैप्टर इकाई 12। चैप्टर नंबर इज द 8। ओके। हमारे त्योहार। ओके। टुडे वी लर्न द न्यू लेसन एंड पेज नंबर इज द 41। या नीटली लिसन बेटा, टुडे वी आर न्यू न्यू लेसन ओनली। हमारे त्योहार, त्योहार मीन्स हमारे त्योहार, आवर फेस्टिवल, अंटे मन पंडुगलु। या चोचो बोलो सर, डोंट मेक सर, चोचो बोलो। पेज नंबर इज 41। एक पिक्चर है, या टेक्स्ट बुक यार, एक पिक्चर है गगन सर। वर्ड्स आर योर पिक्चर, योर वर्ड्स आर, वर्ड्स आर डूइंग सम लेडीज, यार इट इज दैट सम लेडीज आर, यार टू गर्ल्स आर देयर ओनली, द वर्ड्स आर डूइंग यार सम लेडीज गगन सर। Yeah, some ladies are get together, forming a get together and are playing playing with your, it is all are the Batakammas. You know the Batakammas? Yes. Are you see any time Batakammas? Yes. Yeah, these are all the Batakammas, different flowers of decorations of all are the Batakammas. Yeah, all are the some ladies are gathering, forming a gathering, get together, forming బతుకమ్మ ఫెస్టివల్ అండ్ సింగే సాంగ్స్ విత్ క్లాప్స్. అంటే ఈ పిక్చర్లో ఏముంది, బతుకమ్మ, బతుకమ్మ రకరకాల పూలతో అలంకరించబడిన అందమైన బతుకమ్మ, బతుకమ్మ చుట్టూ లేడీస్ చేరి క్లాప్స్ కొట్టుకుంటూ పాటలు పాడుకుంటూ ఉంటున్నారు. చిన్నపిల్లలు ఏం చేస్తున్నారు, వాళ్ళని అనుసరిస్తూ వింటున్నారు. ఓకే, ఇక్కడ నేను ఎవరో పిక్చర్ ఇక్కడ అనసలు. యా నెక్స్ట్ నీచే వాళ్ళే ప్రశ్న హాయ్, థీమ్ ప్రశ్న హాయ్. फर्स्ट प्रश्न, चित्र में क्या दिखाई दे रहा है? चित्र में महिलाएं और लड़कियां, ओके, महिलाएं और लड़कियां ये बतकम्म त्योहार का मना रही है, ओके। उसमें यार गौरी पूजा के रूप में, गौरी पूजा यार बतकम्म फेस्टिवल यार गौरी रूपा रूपंगा भाविस्तार, सो दैट्स व्हाई इधर गौरी पूजा के रूप में यार बतकम्म त्योहार मना रहे हैं। अंटे बतकम्म फेस्टिवल अंटे स्त्रीलु बालिकलु इधर कलिसि गौरी पूजा रूपंगा बतकम्मनि जरुपुकुंटुन्नारु, सेलिब्रेशन्स जरुपुकुंटुन्नारु। या नेक्स्ट वन इज द सेकंड क्वेश्चन, क्विच त्योहार के नाम बताइए। क्विच त्योहार के नाम बताइए अंटे कोन्नि पंडुगल पेर्लु चेप्पालि। కొన్ని పండుగల పేర్లు ఏమొస్తాయి కదండి సార్, యూనద సమ్ ఫెస్టివల్స్ నేమ్స్, యా ఉగాది, సంక్రాంతి, పొంగల్, సంక్రాంతి అండ్ తను రామజాన్, ఈద్, క్రిస్మస్ అండ్ నెక్స్ట్ వన్ ఇస్ దట్ అలగల ఫెస్టివల్స్, బోనాలు, రామ్ రక్షాబంధన్ అండ్ గుడ్ ఫ్రైడే అండ్ దసరా ఫెస్టివల్, అలగల ఫెస్టివల్స్ ఆర్ దేర్ ఇన్ బట్ సమ్ సో ఫెస్టివల్స్ ఆర్ దేర్, అలగలగ ఫెస్టివల్స్ ఆర్ దేర్ ఇన్ బట్ త్యోహార్ మన పండుగలలో అలగలగ ఫెస్టివల్. అమారే త్యోహార్ మీన్స్ ఇస్ ద మన పండుగలు, సో దట్స్ వై అలగలగ పండుగల పేర్లు రైట్ ఇట్ ఉంది. నెక్స్ట్ వన్ ఇస్ ద థర్డ్ వన్, శ్రీ క్యా గారయి హోగి. సబ్ గౌరీ పూజా కే రూప్ మే బతుకమ్మ కా ఫెస్టివల్, बतकम्म त्योहार का मना रही है। आई सी दौराए सोर्स वाली कही, इसी दौराने वे बतकम्म, बतकम्म बतकम्म उयालो माई मा बंगारू बतकम्म उयालो अंटू गीत गा रही है, गा रही होगी, गीत गा रही होगी अंटे పాటలు పాడుకుంటూ ఆ బతుకమ్మ పాటలు సెలబ్రేషన్స్లో దాని చుట్టూ తిరుగుతూ క్లాప్స్ కొట్టుకుంటూ బతుకమ్మ బతుకమ్మ ఉయ్యాలో బంగారు బతుకమ్మ ఉయ్యాలో అనుకుంటూ పాట పాడుకుంటూ చుట్టూ తిరుగుతూ పాట పాడుకుంటూ ఉన్నారు. థర్డ్ క్వశ్చన్ ఆన్సర్. ఓకే, ఇక్కడ నడుస్తుంది సార్ గగన్ సార్, ఇసి గౌరవే బతుకమ్మ బతుకమ్మ ఉయ్యాలు. యా లేటెస్ట్ స్టార్ట్ ద ఎక్స్ప్లెనేషన్ 14, పేజ్ నెంబర్ 42, ఎక్స్ప్లెనేషన్ 41 తెలుగు. యా ఫస్ట్ వన్ యా రిసీవ్ బెటర్ నీట్ యార్ యూ కన్ సమ్ యార్ యువర్ పిక్చర్స్ ఇస్ ఆల్సో దేర్ యార్ బతుకమ్మ
Yeah, one lady or Bathakamma, one girl. One girl is also Petta Bathakamma, either big Bathakamma, here it is the small Bathakamma. Mother and the child. Yeah, let us start with the explanation part. Sharada, Rasida, Dono, Sahaliya, Hain. वे की पाठशाला में पढ़ती हैं। शारदा और रशीदा दोनों सहलिये हैं। शारदा रशीदा इधर स्नेही। वे की पाठशाला में पढ़ती हैं। वह इधर ओके पाठशाला चारुकुंडना। दसरा की छुट्टियां के बाद मिलती हैं। बहुत चीत करती हुई चलती हैं। दसरा के छुट्टियों के बाद मिलती है छुट्टियां छुट्टियां मीन्स इज द हॉलीडेज के बाद मीन्स इज द आफ्टर मिलना కలుసుకున్నా అంటే दसरा హాలిడేస్ తర్వాత వీళ్ళిద్దరు ఒకసారి మీట్ అయ్యారు కలుసుకున్నారు బాత్చీత్ కర్తి హుయి చల్తి హై బాత్చీత్ బాత్చీత్ మీన్స్ ఇస్ ద కన్వర్సేషన్ బోత్ ఆఫ్ ది కన్వర్సేషన్ అదే ఇంగ్లీష్ అలా మాట్లాడుకుంటూ వాళ్ళిద్దరి మధ్య సంభాషణ సంభాషణ ఇలా జరుగుతూ మాట్లాడుకుంటున్నారు ఓకే జరుగుతుంది ఏమని జరుగుతుంది రసీద ఫస్ట్ రసీద కన్వర్జేషన్ అన్నమాట ఇద్దరి మధ్యన కన్వర్జేషన్ మాట్లాడుకుంటూ ఓకే నెక్స్ట్ రసీద కైసి ఓ శారద కైసి ఓ శారద ఎలా ఉన్నావు శారద శారద రసీద ఆస్కింగ్ ఎలా ఉన్నావు శారద శారద మై టీక్ హు తుమ్ కైసి ఓ నేను బాగున్నాను నువ్వెలా ఉన్నావు రసీద మై బి ఠీక్ హు తుమ్నే దసరాకే కైసే మనాయా నేను కూడా బాగున్నాను నువ్వు దసరా ఎలా జరుపుకున్నావు మనాయా మననా మీన్స్ ఇస్ టు సెలబ్రేట్ మనాయా మనాయా అంటే టు సెలబ్రేట్ ఎలా జరుపుకుంటున్నావు నువ్వు దసరా ఎలా జరుపుకున్నావు నెక్స్ట్ శారద బహుత్ అచ్చా తరహ నేను చాలా బాగా జరుపుకున్నాను విత్ ప్లెజర్ చాలా చక్కగా బాగా జరుపుకున్నాను రసీద దసరా త్యోహార్ కహాం కహాం మనాయా జాతా హై దసరా త్యోహార్ త్యోహార్ అంటే దసరా పండుగ ఎక్కడెక్కడ జరుపుకుంటారు రసీద క్వశ్చన్ నెక్స్ట్ శారద దసరా త్యోహార్ పూరే దేశ్ మే మనాయా జాతా హై ఇస్ దిన్ మే జగహ జగహ पर गौरी पूजा की जाती है दसरा त्यौहार पूरे देश में अंटे टोटल टोटल देश में मतलब देश मंतटा जरुपुकुंटारु दसरा पंडुग देश मंतटा जरुपुकुंटारु इस दिन जगह जगह पर गौरी पूजा की जाती है जगह जगह मीन्स अंटे मेनी प्लेसेस इस दिन ई रोजुलालो मेनी प्लेसेस लो गौरी पूजालु गौरी पूजा मीन्स इज द वर्शिप अंटे गौरी पूजानु మన ఇక్కడ చేయబడుతుంది అంటే గౌరీ పూజ రూపంగా చేయబడుతుంది అన్నమాట ఈ దసరా పండుగ ఓకే అంటే ఈ రోజులలో ఏం చేస్తారు మెనీ ప్లేసులలో కూడా గౌరీ పూజలు జరుపుకుంటారు గౌరీ పూజగా చేయబడుతుంది నెక్స్ట్ రసీద క్వశ్చన్ తెలంగాణ రాజ్యమే గౌరీ పూజ కిస్ త్యోహార్ కే రూపే మనాతే హై తెలంగాణ రాజ్యంలో గౌరీ పూజ ఏ పండుగ రూపంలో జరుపుకుంటారు ఏ పండుగ రూపంగా జరుపుకుంటారు తెలంగాణ రాజ్యంలో గౌరీ పూజను ఏ పండుగ రూపంలో జరుపుకుంటారు ఏ పండుగ రూపంలో జరుపుకుంటారు నెక్స్ట్ శారద హమారే తెలంగాణ రాజ్యమే గౌరీ పూజ కే రూప్ మే బతుకమ్మ త్యోహార్ మనాతే హై అమర తెలంగాణ రాజ్యం మన తెలంగాణ రాజ్యంలో గౌరీ పూజ రూపంగా బతుకమ్మ త్యోహార్ని జరుపుకుంటారు ఓకేనా గౌరీ పూజగా ఏ త్యోహార్ని జరుపుకుంటారు అంటే తెలంగాణ రాజ్యంలో అంటే మన తెలంగాణ రాజ్యంలో గౌరీ పూజగా బతుకమ్మ రూపంగా గౌరీ పూజగా బతుకమ్మ పండుగను జరుపుకుంటారు రసీద హా ఆర్ యు ఓకే yes హా ముజే పతా హై హమారే పడోస్ మే భీ బతుకమ్మ ఖేల్తే హై तरह तरह के फूल से सजी बतकम्मा सुंदर लगती है हाँ मुझे पता है अंटे हाँ नाकु तेलुसु हमारे पड़ोस में भी बतकम्मा खेलते हैं पड़ोस पड़ोस मीन्स इज द नेबरहुड इरुगु पोरुगु वाळ्ळु बतकम्मा आडुतारनि नाकु तेलुसु
के फूलों से सजी बतकम्मा सुंदर लगती है। तरह तरह अंटे डिफरेंट डिफरेंट फ्लवर्स तो सजी सजी सजना सजना मीन्स टू डेकोरेट अलंकरिंचडम डिफरेंट डिफरेंट पूल तो अलंकरिंचिन बतकम्मा सुंदर लगती है। सुंदर बहुत सुंदर है अंटे ब्यूटीफुल चाला अंदंगा उंटुंदी। अलग अलग पूल तो पेर्चिन बतकम्मा एला उंटुंदी इक्कड सी बेटा नीति टेक्स्ट बुक सी टेक्स्ट बुक पिक्चर्स अलग अलग पूल तो पेर्चिन बतकम्मा चाला अंदंगा चाला चक्कगा उंटुंदी सुंदर लगती है। शारदा सही कहा तुमने, महिलाएं और लड़कियां सामूहिक रूप से गीत गाती हुई बतकम्मा के चारों ओर घूमती है। लिसन बेटा निकली सही कहा तुमने, नीवो निजंगा चेप्पाओ नु निजंगा चेप्पाओ महिलाएं और लड़कियां डोंट मिक्स अप सही कहा तुमने निजंगा चेप्पाओ महिलाएं और लड़कियां सामूहिक रूप से गीत गाती हुई बतकम्मा के चारों ओर घूमती आई अंटे महिला महिलालु मरियु बालिकालु सामूहिक रूप से अंटे टुगेदर फॉर्म गेट टुगेदर फॉर्म अन्नमाट गीत आर वोसोनी कदा इला सही सही मीन्स एमोस्तुंदी ट्रू अनि वस्तुंदी निजमु निजं चेप्पावु तुम्ने सही सही मीन्स इज ट्रू नुव्वु निजमु चेप्पावु सामूहिक रूपमे अंटे सामूहिकंगा रूपमे टुगेदर टुगेदर गेट टुगेदर फॉर्म लो सामूहिकंगा गीत गातु बतकम्मा चुट्टू चारो ओर अंटे अराउंड अराउंड बतकम्मा अराउंड बतकम्मा धूमना मीन्स इज द फोर सारी इज द टू रूम टू वंडर टू रूम अंटे बतकम्मा चुट्टू तिरुगुतू नलुवेपुल चुट्टू तिरुगुतू क्लाप्स कोट्टुकुंटू సామూహికంగా అందరు గెట్ టుగెదర్ ఫామ్ అయ్యి చుట్టూ తిరుగుతూ క్లాప్స్ కొట్టుకుంటూ నలువైపుల చుట్టూ తిరుగుతూ పాటలు పాడుకుంటారు. బతుకమ్మకు గౌరీమాక రూప మంతి హై బతుకమ్మని గౌరీదేవి రూపంగా భావిస్తారు. బతుకమ్మని ఎలా చేస్తారు? గౌరీదేవి మాతగా భావిస్తారు. నెక్స్ట్ రషీద ఏక్ బార్ బతుకమ్మకి దో పత్తియో గాకర్ సునావోనా सुना वो ना एक बार बतकम्मा की दो पत्तियों एक बार अंटे बतकम्मा पाटलो ఒకసారి నువ్వు బతుకమ్మ పాటలో దో పత్తియో గాకర్ సునావోనా ఒకసారి నువ్వు బతుకమ్మ పాటలో రెండు వాక్యాలు పాడి వినిపించవా. దట్ ఈస్ ద రసీద క్వశ్చన్. నెక్స్ట్ శారద ఆహా క్యూ నహీ లో సునో ఆహా అలాగే ఎందుకు పాడను ఇదిగో విను సునో లో సునో అంటే ఇదిగో విను ఎందుకు పాడను ఇదిగో విను. నెక్స్ట్ బతుకమ్మ ఉయ్యాలో బంగారు గౌరమ్మ ఉయ్యాలో మా ఊరికొచ్చింది ఉయ్యాలో మా ఇంటికొచ్చింది ఉయ్యాలో అలా పాటేసుకుంటే రషీద వాహా బహుత అచ్చ గీత హై చాలా బాగా ఉంది ఈ గీతం ఈ పాట చాలా బాగా ఉంది. శారద బతుకమ్మ జైసే లో కూర్చో దేశ్ కి శోభ బట్టే హై బతుకమ్మ లాంటి లో కూర్చో మీన్స్ ద రిలీజియస్ ఫెస్టివల్స్ అంటే ప్రాంతీయ పండుగ. మన తెలంగాణ మన రాష్ట్రీయ ప్రాంతీయ పండుగలో మన రాష్ట్ర పండుగ ఏంటిది? బతుకమ్మ పండుగ, ప్రాంతీయ పండుగ బతుకమ్మ పండుగ. సో ఇది బేసికలీ దిస్ ఇస్ ద రిలీజియస్ ఫెస్టివల్ లో కూర్చో శోభ మీన్స్ ఇస్ ద బ్యూటీనెస్ ఉంది. సో దట్స్ వై ఇస్ ద బర్త్డే మీన్స్ ఇస్ ద టు బడన మీన్స్ ఇస్ ద టు ఇన్క్రీజ్ పెరగడం. ఓకే పెరుగుతుందండి అంటే బతుకమ్మ లాంటి లోపు కూర్చోవు దేశానికి ఎంతో శోభనిస్తుంది అంటే ఎంతో అందాన్ని సౌందర్యాన్ని మన గౌరవ ప్రతిష్టలన్నిటినీ పెంచుతుంది. మన బతుకమ్మ లాంటి ఫెస్టివల్లో కూర్చో దేశానికి అంతటికీ అందాన్ని చేకూరుస్తుంది. నెక్స్ట్ ఇస్ ద రసీద ఆ శారద తుంటి కాతి ఓ అవును శారద తుంటి కాతి ఓ నువ్వు నిజం చెప్పావు. టీక్ మీన్స్ ఇస్ ద ట్రూ సో దట్స్ వై నువ్వు నిజం చెప్పావు. హచ్చామై చల్తి హూ మంచిది ఇవన్నీలో వెళ్తున్నాను నేను వెళ్తున్నాను. దిస్ ఇస్ ద ఎక్స్ప్లెనేషన్ పార్ట్ ఆఫ్ దట్ స్టోరీ ఆఫ్ దట్ బతుకమ్మ యోహార్ అవర్ ఫెస్టివల్.
ओके मन पंडल ओके स्टोरी फिनिशिंग ऑफ दिस वन ब्रदर्स इंटीरियर कंप्लीट रीसेंटली आल्सो फेस्टिवल्स फिनिशिंग इन दिस वन सो एक्चुअली वी आर लर्निंग दिस द मीनिंग्स एंड शब्दार्थ शब्दार्थ ओके इज इट बेटर नीटली ओके या फर्स्ट पेज इज इट नीटली आर शब्दार्थ ఇక్కడ ఆర్ యు అండర్స్టూడ్ ఆఫ్ ద ఎస్కలేషన్ పార్ట్ ఇక్కడ అండర్స్టూడ్ కదా సెంగిట్లీ దిస్ చాప్టర్ అమారే త్యోహర్ యా దిస్ ఇస్ ద ఇకోయి టాల్ చాప్టర్ నెంబర్ ఇస్ ద 8 అమారే త్యోహర్ మన పండుగలు అవర్ ఫెస్టివల్ మన పండుగ పేజ్ నెంబర్ ఇస్ ద 41 టు 43 ఫస్ట్ పేజ్ శబ్దార్థ మీనింగ్స్ त्योहार फेस्टिवल पंडुगा छुट्टियां हॉलीडेज चलवलु बातचीत कन्वर्सेशन संभाषणा मिलना चुमीज कलयुट के बाद अक्षर तरवाता ठीक ट्रू वेल बाबू निजम मनाना टू सेलिब्रेट జరుపుకొనుట హచ్చి తరహా విత్ ప్లెజర్ బాగుగా మంచిగా కూర టోటల్ మొత్తం జగహ జగహ మెనీ ప్లేసెస్ అనేక చోట్ల పడోస్ నైబర్హుడ్ పొరుగు సై ట్రూ నిజం సజానా టు డెకరేట్ అలంకరించుట దిస్ ఈస్ ద ఫస్ట్ పేజ్ ఆఫ్ సమ్ మీనింగ్స్ అండ్ అదర్స్ నెక్స్ట్ పేజ్ విల్ కంటిన్యూ ద నెక్స్ట్ పేజ్ సపోజ్ నెక్స్ట్ పేజ్ విల్ లెర్నింగ్ ద నెక్స్ట్ పేజ్ ఆఫ్ ద సెకండ్ పేజ్ విల్ లెర్న్ ద సమ్ మోర్ ఆఫ్ ద మీనింగ్స్ అండ్ శబ్దార్థ ఆర్ యు అండర్స్టూడ్ ఆఫ్ దట్ ఫస్ట్ పేజ్ ఆఫ్ ద మీనింగ్స్ yes యా యు కెన్ ఆల్సో ప్రాక్టీస్ దేర్ కదా సో ఇనిషియల్లీ రీడింగ్ అండ్ ప్రాక్టీస్ ఇన్ ద మీనింగ్స్ యా నెక్స్ట్ విల్ కంటిన్యూ ద సెకండ్ పేజ్ ఓకే